크크크 버드 친구들 안녕. 버드맘의 크크마녀 윰수쌤이에요. 오늘은 코가 아주 긴 코끼리를 만들어 볼게요. 휘리리 뿅. 여기에 만들기 도안과 가위, 풀을 준비했어요. 그럼 같이 코끼리를 만들어 볼까요? 코끼리 얼굴과 몸, 귀, 코를 잘라주세요. 친구들, 가위를 사용할 때는 조심조심 다치지 않도록 하는 거 잊지 마세요. 친구들, 이 세상에서 가장 큰 동물은 뭘까요? 그건 바로 코끼리예요. 코끼리는 하루에 무려 300kg의 풀을 먹고 100리터의 물을 마신대요. 게다가 하루에 50kg나 되는 똥을 싼대요. 어마어마하죠? 코끼리 얼굴과 몸통, 귀, 코를 잘랐어요. 그럼 이번에는 얼굴과 몸통을 접어서 붙여볼게요. 코끼리의 얼굴과 몸을 붙여줬어요. 이제 귀를 붙여볼게요. 코끼리의 귀까지 붙여줬어요. 이제 가장 마지막 코끼리의 코를 붙여볼게요.
짠! 코끼리가 완성됐어요. 코끼리 왔어요. 뿌잉뿌잉. 뿌잉뿌잉. 다음 시간에는 파랑새를 만들어 볼게요. 그럼 다음 시간에 만나요. 안녕!